ก็สิเย็นๆ นะทุกคน เพราะว่าเพิ่นปล่อยละอองน้ำในขณะตอนนี้นะทุกคน โอ้ นี่คือบรรยากาศมันคนหลายเลยทุกคน ไป พี่น้อง กราบทักทายสบายดีเด้อพ่อแม่พี่น้อง หมู่เพื่อนกันเบิดสู่คู่สู่คน มื้อนี้มาพบมาพ้อกับช่องบ่าวสอนบ้านนาแชนแนลอีกคือเก่าคือเดิมพี่น้อง มื้อนี้ทางบ่าวสอนก็ได้เวลาออกจากบ้านพี่น้อง นี่แหละเพิ่นว่าคันบ่ได้ออกจากบ้านเพิ่นทานดอกเมืองเพิ่น เพิ่นว่า เฮาก็ได้เวลาออกแล้วพี่น้อง มื้อนี้เฮาสิไปเข้าวัดเข้าวาก่อนมื้อนี้พี่น้อง ก่อนสิไปเข้าวัดเข้าวาก็ย่างผ่านตากแดดก่อนนะทุกคน ว่าแดดแฮงเลยตอนนี้นะ แดดแฮงหลายพี่น้อง เอ้า ไปรับไปชมนำกันพี่น้อง ว่าเฮาสิไปจุดหมายปลายทางทางใดพี่น้อง ไปลุ้นนำกันเลยพี่น้อง โอเค ขณะตอนนี้เฮาก็เดินทางเข้าไปในวัดแล้วนะทุกคน เฮาก็ลงจากรถมานะพี่น้อง คนก็หลายนะพี่น้องมื้อนี้ เพราะว่าสิมาเนี่ยเมื่อวานนี้พี่น้อง เฮาก็บ่ได้มา ก็เลยเริ่มเดินทางมามื้อนี้ ตอนนี้เฮาก็สิเข้าวัดแล้วพี่น้อง ไปชมกันว่าจะเป็นจั่งใดนะพี่น้อง ในขณะตอนนี้ บรรยากาศตอนนี้ก็แดดแฮงนะทุกคน แดดแฮงหลายนะพี่น้อง คนขึ้นสะพานเลย คนหลายแล้วนะทุกคน ขณะตอนนี้เรากำลังเดินขึ้นสะพาน บรรยากาศแดดแฮงๆ ก็สิเย็นๆ นะทุกคน เพราะว่าเพิ่นปล่อยละอองน้ำในขณะตอนนี้นะทุกคน โอ้ นี่คือบรรยากาศมันคนหลายเลยทุกคน ไปแลกเงินก่อน แล้วเฮาสิอยู่ท่านี่นะทุกคน เพิ่นก็สิมาแลกเงินก่อนนะพี่น้องนะ จตุปัจจัยร่วมตั้งจิตอธิษฐานและใส่ลงในตู้ หยิบเอาขันใบเล็กๆ สรงน้ำอบน้ำหอมหลวงพ่อนะครับ ไอติมหลอดนั่น ทีมงานเขาพาไปเบิ่ง ไปเบิ่งหยังก่อน คุณบอกพาไปเบิ่ง โอ้ ปลากินหมดเลย มันได้ปลา ไป เอาคุณ พาไปเบิ่งปลา โอ้ ไป เอาไปเข้ามาในนะพี่น้อง คนหลายเลยนะทุกคน อ๋อ ข้างในก็บรรยากาศคนก็สิเล่นหลาย อาจจะ 20 ทำได้บุญเต็มๆ เลย แต่ถ้า 100 รับบุญรับพระ เชิญครับ เชิญครับ เดินมา เดินมา เป็นเจ้าภาพวันนี้ สิแน่น ภาคฤดูร้อน 100 เดียวมา 100 เดียวมา ไม่ต้องรอ ไม่ต้องรอ แล้วหนุนบุญบารมีให้ตัวเรา ไป ยาวไปเลย ส้ม เข้ามาฮอดนี่ก็มีละอองน้ำนะพี่น้อง โอ้ เย็นเลย พี่น้อง วิดีโอนี้ก็บ่มีหยังหลายพี่น้อง ฝากกดไลค์กดแชร์กดติดตาม เป็นกำลังใจให้เด้อพี่น้อง มาร่วมบุญร่วมทานนำกันพี่น้อง เฮาบ่าวสอนก็สิขอจบเพียงคลิปเพียงเท่านี้เด้อพี่น้อง หลายคำว่า